সীমা? বিয়াই? ও বিয়াই, ও কিতা দেখলাম আমি, হে? কেনে, নৃত্য দেখরা? আপনে আতো তালি দেউক্কা। আম্মা, অতদিন থাকি আমি তুমারে কইরাম, আম্মা, আমারে বাঁচাও, বাঁচাও। তুমি আমার কুনু কথা হুনছো না, আজকে নিজের চউখে তো দেখ। এই, মুখ বন্ধ কর কইলাম। চুপ আপনে কইলাম। যুদি আর একটা আওয়াজ করইন, বড় অসুবিধা অইবো। ফুরি বিয়া দিছি, বিকি দিছি না। মানে কিতা? কিতা বুঝাইতা চাইরায়? আম্মা, আম্মা, তুমি এরার হাত থাকি আমারে বাঁচাও, আর নাইলে তুমি দেখবায় তুমার ফুরিরে এরা মারতে মারতে একবারে শেষ করি লইবা। আম্মা, তুমি আমারে জলদি এরার হাত থাকি বাঁচাও। আবনি অতার ঘরো তুমারে থইয়া যাইতাম নি, আর এক সেকেন্ডও নায়। আইজ তো নিজর চউখে দেখলাম। হাসানি, বাহ, বাহ, বাহ। কি সুন্দর কইলা। ফুরি বিয়া দেওয়ার আগ পর্যন্ত দায়িত্ব আছিল আপনার, এখন আমার ফুয়ার বউ, আমি দিলে না তুমি লইয়া যাইতায়। তে এখন আমি ফুরি লইয়া যাইমু, তুমার ক্ষমতা থাকলে তুমি আটকাইও। হাসানি। খবরদার বিয়াইন, আর এক পাও আগুয়াইবায় না কইয়া দিলাম। এই, এই, কইলাম না মুখ সামলাইলা। তুমি মুখ সামলাও, তুমি আমারে কইও না। অখনো সীমা ছাড়িয়া যাওয়ার চেষ্টা করিও না, অখনো আমি বাঁচিয়া আছি। হাসানি, বাহ, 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 তুমি বাঁচিয়া থাকতে আর ইতা দেখতাম পারতাম না, কুনু সমস্যা নাই। তবে একটা কথা জানিয়া রাখিও, ই ফুড়ি তুমি লইয়া যাইবায়, আমার ফুয়ার ঘর থাকি একবারে যাইবোগি, আর কুনুদিন ই ফুড়ি আমার বাড়িত আইয়া উঠতো পারতো নায়। আর কুনুদিনও না, কুনুদিনও না। তুমি কেমনে ভাবলায় ফুড়ি লইয়া যাওয়ার বাদে আবার তুমার ঘরো ফুড়ি দিমু? কত কষ্ট করি ফুড়ি পাইছি, হ্যাঁ? প্রয়োজনে ফুড়িরে কাটিয়া টুকরা টুকরা করিয়া গাঙ্গো ভাসাইমু, তার বাদেও তুমার ফুয়ার ঘরো এই ফুড়ি আর আইতো না, ইখান কল্পনাও করিও না তুমি। দূর যা, হরগি যা, মরগি যা, আমি তো ঠেকাত না। আমার ইগু ফুয়াগু বলে কথা, তোর ফুড়ি লইয়া যাইবে, কুনু সমস্যা নাই। আমার ফুয়ার পিছে আলি আলি ফুড়িন লাগবা, দেখবে না বিয়া দিতাম পারমু। আলি আলি ফুড়িন পাইবা, জাতর পাইতে না, কুজাতর, আজাতর, কুবংশর, আমার ফুড়ির লাখান ফুড়ি পাইবা। এই, দূর, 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 হরিয়া যা, দূর। একটা কথা আবার কান খুলিয়া পরিষ্কার করিয়া রাখো, হ্যাঁ? আমারে আমি এমনে ছাড়মু মনো করছো নি? আমার ফুরির লগে তুমি যে অত্যাচার নির্যাতন করছো, গাঁওর পঞ্চায়েত দিয়া তুমারে বেইজ্জত করাইয়া গাঁও থাকি বার করাইয়া দিমু। আমারে নি? থু দিলাম। তোর ভাই কিচ্ছু করতে পারবে না। অপেক্ষাত থাকিও, অপেক্ষাত থাকিও, গোলাপ জাম কি চিজ তোমার? যা, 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 অপেক্ষাত থাকলাম, যা। যা, হরগি যা, মরগি যা, যা, সামগায় পড়িয়া মরগি যা, আমারে বুঝি পঞ্চায়েত দি কিতা করতো, যা। বাবা রে, বাবা, বাবা, সামান্য কষ্ট রে পুত। ও বাবা, মরি যাইমু, মরি যাইমু রে বাবা, তুমার আল্লাহ যাইছি না, বাবা, মরি যাইমু রে। ও বাবা রে, মারি ফালাই দিবা, বাবা, কই থাকি অত আপনার তুমার পূরণ করতাম, ও চাই, বাবা, কিতা রাজার ভান্ডার আছে নি রে পুত। এরে হুনো, ইতা আমার দেখার বিষয় নায় বা হুনারও বিষয় নায়। জন্ম দেওয়ার সময় বুঝছিলায় না নি যে ফুয়ার আবদার থাকবো? যতটা দিন যতটা জিনিস তুমার গেছে চাই, একটাতা দিন পাই না। আর পাই না যখন, তে তুমি দুনিয়াত থাকি কিতা করতায়? তে তুমারে দুনিয়াত থাকি তুলি লইমু। হ্যাঁ? চুপ, চুপ। ওরে বাবা, বাবা রে, মারি লাইতায়, মারি লাইতায়, মারি লাও রে বাবা। আমার জীবন, আমার জীবন, ও বাবা রে, আমার গোগা, আমার ভাঙি ফালাই দিলে যাতা মারিয়া। আমার জীবনর সবচেয়ে বড় ভুল অইছে রে পুত। তুমার লাখান কুলাঙ্গার ফুয়া জন্ম দিয়া, আইজ আমারে হুতাইয়া গলাত দোসরা তাওয়ারি মারি যায়, মারি লাও, মার, আরো জোরে ধরো, মারি লাও, মারি লাও। কিতা অইলো? কিতা অইলো? আমি কুলাঙ্গার। তে আর আইজ তোর দমন করি লিতাম। আমি কুলাঙ্গার। এই কুলাঙ্গারর জন্ম দিছি। আমার লাগি জন্ম দিছি। ই কিতা বা? আমি অনুভব। আমার গলা না তাই আমার জানে মারি, আমার জানে মারি আসিল, যদি তুমি না আইতা। আপনার ও ভাই, ও ভাই, ও ভাই, ও ভাই, ভাই, এই, তারেক, তারেক, এই, দেখো জানি। হুনো, আমার হাতো তুমার মরণ। এই, এই, তারেক, তুমার মরণ। এই, আমার হাত থাকি তুমার, এই, এই, দেখ, আমি কুলাঙ্গার। এই, দেখো না, আপনি হবেন না, আমি কুলাঙ্গার। আমারে দেখোস না নি বে? আমার ব্যবহার দেখো। এই, আমারে না দেখোস না নি? কুলাঙ্গার কয় আমারে। আমার কুনু আবদার পুরা করতে পারবে না। আমি কিন্তু কুলাঙ্গার। এই জন্ম দিলে, এই জন্ম দিলে কি? এই, বেয়াদব। ও ভাই, আমার, আমারে বাঁচাও রে বাবা, তুমি যাইও না আমারে একলা থইয়া। আল্লায় আমারে জানে মারি ফালাই দিব, তুমি যাইও না আমারে থইয়া। কিতা অইছে বা? কিতা অইছে? আমারে কও চাইন ভাঙ্গিয়া। ও ভাই। এই চুপ কর, আমার বিচার করনেওয়ালা ই গাঁওর মাঝে আমি কেউ দেখি না। কইছি কুনু সাউন্ড করবে না, কুনু গলা বাড়াইবে না, জানে মারিলাইমু। মনো কর তোর মউত আমার আতো। এ তারেক, এই মুখ বন্ধ কর, মুখ সামলাইলা কইলাম। আমি বক্কর মেম্বারর সামনে উবাইয়া মাতরে, ইখান ভুলি গেছত নি? হুনো মেম্বার সাব, আমার সবতা মনো আছে, আমি কুনতা ভুলছি না, ভুলতামও নায়। আমার বাপরে আমার আতো তুলিয়া দেও, ইটা আমরার পারিবারিক ব্যাপার, ইখানো মাঝে তুমি নাক গলাইও না। ও ভাই, তুমি যাইও না রে। আচ্ছা ভাই সাব, তুমি যাইও না। আমি যাইতাম না, কিন্তু আমারে এখান কথা কউক্কা চাইন, কিতা অইছে ঘটনাটা? ভাই রে বা, আমি কুন্তা জানি না। এ আমার ফুয়া তার বউ লইয়া থাকে তার হউর বাড়ি। দুই দিন বাদে বাদে আয় হউর বাড়ি থাকি আমার গেছে। আইয়া রে বাবা, আইয়া আমার গেছে। বড় বড়, বড় বড়, লম্বা লম্বা আবদার ধরে আমার গেছে। আমি তার আবদার পূরণ করতাম। এরে আব্বা হুনো, বারবার একটা জিনিস কইরাম, ঘরর ব্যাপারটা বাড়াবা করিও না। তুমারে আমি কিতা কইরাম, তুমার কানে দিয়া হামার না নি? তুমি আমার লগে আও, আমার লগে আইও। মেম্বার সাব, আপনে যাউক্কা গি, আপনে যাউক্কা গি, আমরার ব্যাপারটা আমরারে বুঝবার দেউক্কা। উবা রে বা তারেক, আমারে একটু বুঝবার দে। ও ভাই সাব, হুনো, অউ যে তুমার ফুয়ায় তুমার গেছে আইয়া আবদার করে, তুমার কিতা আছে নি? ইখান কিতা হে বুঝে না নি? ভাই রে বা, করে বান্দি মারে, সাক্ষী করি কারে, আমার ফুয়ার সব বুঝ আছে, আমি বুঝরাম। ইতা তো হে নাচের না। আমার ফুয়ার বউয়ে নাচাইয়া লওয়া, তার বউয়ে হিকাইয়া দের, বউয়ে নাচা তারে। ইস রে, তুমারে 100 দিন কইছি যে পরার ফুড়ির উপরে কুনু দোষ করতায় না। আমার জিনিস দরকার, এই, এই, আমার জিনিস দরকার। এই, দেখো, আমার বাপ নি। এই আমার লাগি কালচাপ। এই কালচাপ, তার কারণে আমি এখন কুনু পারে না বে, পারে না বে। এরে হুন, তোর মউত আমার আতো। ইতা পারে না, ইলা পারে না। আমি এক জিনিস চাইছি, পরার ফুড়ি, আমার বউ। আমার পরার ফুড়ি, হি বেটির উপরে দোষ। বেটায় দিতা কই থাকে বে? দূর, বুঝস না নি কা? আমার আব্বা যদি দেখো, দেখো, মেম্বার সাব, আপনার লগে বেয়াদবি করি। আপনার লগে বেয়াদবি করি। আমার লগে, আমার লগে কিতা? আমার লগে কিতা? হবা যা চাই, হবা যা। বহুত, বহুত সুযোগ দিছি। কইয়া যাইরাম। আমার আবদার যদি পুরা করতায় না পারো, তে তুমি দুনিয়াত থাকতায় নায়। আমি আবার আইমু। হবা যা, হবা যা, কইতাম, হবা যা। ও মেম্বার। ও বা, ইগু কিতা বা, তুমার ফুয়া নি অগু? আমার তো বিশ্বাস অর না। আমার মাথা ঘুরা। হ্যাঁ? আমার আল্লাহ রে, দেখেন। আল্লাহ ই মুখ কেনে দিতা রাখছো? আল্লাহ কিতা লাগি তান জমিনর উপরে আমারে কাটা রাখছো? আমারে আমি মরি না। ই জীবন রাখিয়া কিতা করতাম মেম্বার? আচ্ছা। ভাই, আমারে হুনো। গলাত ধরে মারে। ও বা ভাই সাব, এখান কথা হুনো। আমারও মনে অয় কিতা জানো নি? তুমার ফুয়াইগু তো আগে অত খারাপ আছিল না, কথাবার্তা অইলে কিছু হুনতো, এখন তো কুন্তাও হুনে না, আমারেও মানের না, আর তুমারে তো মানেরও না দেখলাম। আমার মনে অয় তুমার কথাও ঠিক আছে, ইগুরে মনে অয় বউয়েও কুন্তা করের। ভাই রে বা, ভাই রে বা, মেম্বার, আমার ফুয়া ইলা আছিল না। বাড়িত আইয়া ভাত খাইছে, শরীর ভালা নায়, ওষুধ খাইছে, কুন্তা লাগবো নি? আইজ অউ ভাই, সবটা তো ইয়া কয়। আমার মরণ দরকার, আমি মরতাম এবার তো না। তার হরি, তার বউ, তার হউর বাড়ির ঘরে ফ্যামিলি, আমার ফুয়ার মাথা নষ্ট করছে। ঔষধর রুটিনও লাগায় তারা। সকালে মাথা নেয়, রাতকে বুঝাইয়া আমার ফুয়ার মাথা নষ্ট করি তৈ রাখছে। অইছে, বাদ দেও, যেখান বুঝার তো আর আমি বুঝিলিছি। হুনো, ওই চাও, ওই চাও। হুনো বা, তুমারও তো শরীলো ধরিলছে দেখরাম। এখানো আও, যাই তুমারে লইয়া। মন একটু ভালা অইবো নে, আও, আমার লগে। ভাই, ভাই, কুনা হারু খাইছা। পারলে তুমি এক কাম, ফুক মরার ওষুধ, অগু খাইয়া মরি। আর নাই, উদুরর ওষুধ খাইয়া মরি। আচ্ছা, আচ্ছা, বাদ দেও, ইতা পাইমু নে, আও। আরে, এক কাম করো, আমার চিল্লা দিয়া আমারে ঠেলা মারি ফালাই দাও, মারিলাও। ই ফুয়ারে আমার মুখ আর দেখাইও না। আল্লাহ, বুঝছি রে বা, ইতা জানোর জ্বালা কইরা। আইও, আমার লগে আও, এখানো গেলে তুমার মন ভালা অইবো। কিতা মনো করছো? আম্মা, ও তোমার দামান। আমার দামান। দেখিও বা, চাইবা। ও বা। দেখিও বেলা। কিতা বেটা, উঠো না কেনে? কও চাই। অনো বা, রাইস না। তুমার মা যেন দিনে রাইতে আমার ফুরির উপরে অত্যাচার নির্যাতন করতা, ইতা তুমি চউখে দেখো না নি? আম্মা, কিতা কইতে চাইরা? আমি তো কিছু বুঝছি না। ও বেটা দামান, আমারে এখান কথা কও চাই রে বাবা তুমি। তুমার মায় আমার ফুরির উপরে আত তুলার এই অধিকারটা তানরে কে দিছে? আম্মা, আসলে আমি তো কিছু জানি না। ও সীমা, তুমারে আম্মায় মারছইন নি? কারে কিতা জিগাইরে আম্মা? তানরে নি? ই মানুষটারে আমার জামাই কইতে আমার ঘিন্না করে। হুনো রে বাবা, সবতার বাদেও তুমি আমার ফুরির জামাই, বুঝছো নি? হ্যাঁ, তুমারে কইয়া নেওয়া উচিত। আমি সিদ্ধান্ত লইছি, তুমার ঘরো আমার ফুরিরে আর রাখতাম নায় রে বাবা। আম্মা, ইতা বিষয় তো আমি কুন্তা জানি না। আপনে এক কাম করবা, আম্মার লগে মাতবা। তুমি জানতায় না কেনে মে, হ্যাঁ? তাই তুমার বউ নায় নি? আমি এরাই নাই বেটা, আম্মা। ঘিন্না করে ইতা দেখিয়া। এন কাছে কইরায় নি, এন হাতো নাই, নাতো নাই, কুন্তাত নাই। তান সামনে আম্মা আমারে পিটাইন, তবু তাইন কিচ্ছু কইন না। কিতা বেটা, হ্যাঁ? তুমার সামনে আমার ফুরিরে পিটাইন তুমার মা, এর বাদেও তুমি কিচ্ছু কও না। আমি কিতা কইতাম? আম্মা আমারে বিয়া দিছইন, ইতা তো আমি কিচ্ছু কইতাম পারি না। তাই আম্মার কথা হুনলে তো অই যায়, তে তো আম্মায় মারইন না। হুনো, তুমার তানরে আমি এমনে ছাড়তাম নায়। কিতা মনে করছো এমনে ছাড়ি দিমু নি? গাঁওর পঞ্চায়েত সবরে কইয়া তুমার তানর উপরে বিচার জমাইয়া পঞ্চায়েতর বার ধরিয়া এর বারে আমি ছাড়মু লও। আম্মা, আপনে পঞ্চায়েত বুঝউক্কা বালা কথা, তার আগে না নি আপনে আমার আম্মার লগে একবার বুঝিলিবা। এই বেটা, তোর মা, তোর মার কথা আর মুখে দিয়া আনবে না বেটা। কিতা মনে করছস? মা পুত দুগুরে কোমরো জিঞ্জির লাগাই লইয়া এর বাদে জেলখানা পর্যন্ত টানাই লইমু। আয় গো, আয়। এ কিতা রে? ইতা কিতা কইছুন? না, ও আম্মা, আজকে মনে হয় সীমারে মারছইন নি? দিছি বালা মতে। খালি আরবার ধরতাম পারছি না, নাইলে অগুদি বাড়ি মারি কোমরর জুড়া ছুটাই ফালাইলাম। ইয়া আল্লাহ, ও আম্মা, তাইলে তুমি তাইরে মারছইন নি? মারতাম না নি রে পুত। মনো হাত দিয়া দেখ। ও মাই গো, মাই গো, মাই গো, মাই গো, দেখছস রে পুত পুলা। ও আম্মা, কিতা লাগিল? কিতা লাগিল বলা? কন্তি দিয়া এমন জুরে বাড়ি মারছে রে পুত। আমি উঠে কইলাম, "ও কিতা করলে?" কইছে, "করছি তো করছি।" ও দৌড়াইয়া লইয়া আইছলাম, বন্ধ বালাইয়া এমন বাইড়ানি বাইড়িলাম না, খালি মারাত গেছলাম গি। এই সময় মাইলে নেউরি হরি গুতাইয়া আজ উঠে গেছে তো। ও আম্মা, তে এক কাম করলে না রে, মাইলে নেউরিরে বাড়ি দে, বাড়ি নিলে না কেনে? মাইলিতা গো, মাইলিতা। গুলামর ফুয়া, আমারে না মারিয়া আসছিলে। ও আম্মা, তুমারে মারতাম না গো, তুমারে মারতাম না। তুমারে নু কইলাম গো, কতদিন এক বাড়ি বাড়ি মাইলিতায়, বিলাই যেলা মারে অলা মারতায়। অখন যে না মারিয়া তুমি ভুল করছো, অখন নু যাইবো পঞ্চায়েতর কাছে, গিয়া নু বিচার দিবো তুমার নামে। ও বেটা, পঞ্চায়েতর ময় মুরব্বির কাছে যাইতো, বিচার দিতো, কুনু সমস্যা নাই। হুনো, মাই এমনে নায়, সব পঞ্চায়েতর ময় মুরব্বি মাইর কাছে ডরাত আছইন, ইতা মাইয়ে ডরায় না তো। ইতা জানি গো আম্মা, আমি জানি না নি, ওই যে সন্ধ্যা পরে আমরার বাড়িত কে আইন, বক্কর চাচা, আরো আইন কদরি চাচা, ঠিক না নি? কমরুদ্দিন চাচাও আইন। ও আম্মা, এক কাম করি, লেট অই যার, আমি কাম করি গিয়া। ওই রে পুত, কাম করিয়া না নি, আইবার সময় না নি রুস্টার লইয়া আইবার, মাইর গুয়া পানো লইয়া আইও, হে? আচ্ছা আম্মা, মোমো আনতা নি, মোমো? ওই, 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 আচ্ছা, আনি, হে, আমি কাম করি আম্মা। আচ্ছা, আচ্ছা। আচ্ছা। আইও, সকাল সকাল আইও রে পুত, আইও, আইও। আম্মা গো, ভুল করছো গো আম্মা, এমন এক বাড়ি দিতে আসতা, মারি দিতে কুত্তা যেলা মারো। কিতা করতাম, আমার মাথায় তো কাম করের না। তুই তো খালি হুনলে, কুনতা কইলেও না, তে তো আমারে একটা বুঝ দিতে না নি। বুঝলাম না, বুবু অই গেছত নি? দেখ, আমি তো অত সময় ধরি তোর হুনলাম সবতা, তোর মুখর জবানবন্দিও হুনলাম। আমি বারা কুনু কেউর জবানবন্দি তো আর হুনছি না। তবে একটা জিনিস বন্ধু, তোর বাপর লগে তোর এই ব্যবহারখান করা একদম ঠিক অইছে না। আমি জানি বন্ধু, আমি জানি আমি যে কাম করছি ইটা ঠিক করছি না, কিন্তু কেনে জানি ই শয়তানর মাত হুনিয়ালেও আমার চাড্ডা গরম অই যায়। আমি মিজাজ ঠিক রাখতাম পারি না, আমার মাইন্ড ঠিক রাখতাম পারি না। বন্ধু, আমার যতখান মনো অয়, জানোস নি, তোর বউয়ে মনো অয় তোরে খন্নিবান মারছে, যাতে তোর সংসারর কেউরে তুই দেখতে পারস না, কেউরর নাম হুনিয়ালে তোর শরীলও জ্বলে, বুঝছত নি? আমার যা সম্ভব, যা আমার যতটুকু মনো অর, তোর বউয়ে তোর সংসারর সবর উপরে খন্নিবান মারিছে। কিতা মাতস বে ইতা? তোর মাথা ঠিক আছে নি? আচ্ছা, ক চাই, আমি কিলা বিশ্বাস করতাম আমার যে বউ ঘরর বারা বার অয় না, তাই ইলা কিলা কিতা করবো? এই পাগল, হুন, কেউ যদি তোর সর্বনাশ করতে চায়, তোরে কিতা কইয়া করবো নি? হ্যাঁ, মনো করিলা তুই, অউ যে আমার লগে বারইয়া আইছো, রাস্তাত আমার লগে দেখা অইছে, আমার লগে আড্ডা দিরে, আমার লগে বইয়া মাতিরে। এখন তোর বউ কুন জাগাত আছে, তোর বউয়ে কিতা করে না করে, ইখান কইয়া করবো নি? তোর বউ যে ঘরো আছে, তুই কতটুকু শিওর বেটা, হ্যাঁ? ওই রে মন, ইখান তো আমি কুনু সময় চিন্তা করছি না, অউ তো অইতে পারে। কিন্তু মইন, বন্ধু, এখান কথা মনো রাখ, আমার বউরে আমি বালা করি চিনি, কারণ আমি সংসার কররাম, আমি একলগে থাকরাম, আমার বউ ই ধরনর কুনু ফুড়িও নায়। আমি জানি, আমি জানি, পয়লা মারছে তুমারে, বান মারছে পয়লা। পয়লা তুমার কন্নি বান মারছে মে। এরপরে তুমার সংসারর হকলটিন্তরে মারছে। অত বউ ভক্ত অইলে কিতার লাগি রে? ইনো বউ ভক্ত কুনতা নায়। মইন, তুই যততা কস না কেনে? বউ ভক্ত 100% বা, তুই যদি বউ ভক্ত অইতে না, তে আজকে কছাই তুই বুড়া বাপরে থুইয়া তুই যাস, হ্যাঁ? আমি তোরে বারবার একটা কথাউ জিকাইরাম, মইন, আমি কইরাম যে ইলাখান কুনতা নায়, আমি বউ ভক্ত নায়, আমি সাদারে সাদা কইতাম নানি, কালারে কালা কইতাম নানি। আমার গেছে যেখান বাদ লাগে, ইখান তো আমি প্রতিবাদ করমু। আমার বাপর কথা তুই কইরে, আমি কইছি নানি যে বাপরে দেখিয়ারলেও কিতার লাগি আমার মানে মাথা ঠিক থাকে না। তো কইলাম নু বেটা, কন্নি বান মারছে। আর সবচেয়ে বড় কথা কিতা জানোস নি? হ্যাঁ? তোর মাথা নষ্ট করি রাখছে। আমার বিশ্বাস অর না। তুই যত লাখানউ আমারে বুঝাইতে চেষ্টা করস না কেনে, আমি বুঝতাম না। কারণ আমি বুঝতাম না অউ কারণে, আমার বউরে আমি বালা করি চিনি। কারণ আমি তারার বাড়িত থাকি, আমার বউয়ে সব সময় কয় আমরার বাড়িত থাকতো, কিন্তু আমি লইয়া যাই না। কছাইন, আমি কিলা বিশ্বাস করতাম যে আমার বউয়ে ইতা করে? বিশ্বাস করা না করা ইখান তোর বিষয়। আমরার ঘরর, আমরা এখন আছে খালি বউর পক্ষ লইয়া, বউর পক্ষ লইয়া মাতে, হ্যাঁ? এখন কমাইয়া মাত, আর আমার লগে আয়। কমাইয়া, দূর বেটা, ভাই। ইস রে বাবা, তো আমি কুনু সমাধান পাইলাম নি আমি। অউ যে আমারে লই হে মারি মারি আর কাম অই গেছে, এমনে ছাড়ি দিমু না কিতা? মাহফুজ বগুরে কোন পর্যায়ে নিয়া পৌঁছাই খালি দেখ। কিতা কথা রে? মাহফুজ বগুরে কোন পর্যায়ে নিয়া পৌঁছাই খালি দেখ। মেম্বার সাব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। পাইলাইছি আপনারে, ভালা অইছে, বুঝছইন? কিতা গো ভাবি? কিতা অইছে? বড় পেরেশানিত লাগে। কিতা উপকার করতাম পারি কও চাই? মেম্বার সাব, আমার কুনু উপকার করা লাগতো নায়। আল্লার বাঁচাইয়া দয়া করউক্কা একটু। আমার ফুরির জীবনটা আমারে ভিক্ষা দেউক্কা। মেম্বার সাব, আপনার কাছে আল্লার ওয়াস্তে ভিক্ষা চাইরাম, আমার জীবনটা বাঁচাউক্কা। আমি মনে হয় বেশি দিন বাঁচতাম নায়, মরি যাইমু ই অত্যাচারে। মানে কিতা? বুঝতাম পারলাম না আমি, কিতা করউক্কা চাই, কিতা লাগি ইলাখান কান্দিয়া কইরা? কিতা কইতে চাইরা, কও চাইন বুঝাইয়া। আমার আম্মায় কইরা, আপনারা আমার জামাইর হাত থাকি আর আমার শাশুড়ির হাত থাকি আমারে বাঁচাইতা। অখন খুলিয়া না কইলে কিলা বুঝতাম কিতা চাইরা, কিতা অইছে? মেম্বার সাব, ভাই, মাথা হানা গেছে। ও দেউক্কা, না দেউক্কা। এ? ও দেউক্কা। ই গুটা গুটা কিতা? ও তখন বাইন্দর লাখান অইছে আমার ফুরি। ইয়া। কিতা লাগছে, কিতা লাগছে? কিতা অইছে, কিতা অইছে? ঘটনাটা কও চাই। মেম্বার সাব, ফুরি বিয়া দিছি মান থাকি একটা দিন ফুরি গুতা শান্তিয়ে সংসার করতে পারছে না। জীবনে কুনুদিন হুনছইন নি হরিয়ে ফুয়ার বউর উপরে অত্যাচার করতে? খালি অত্যাচার নি, ঘরো তো অত্যাচার দিনে রাইতে অর। এর বাদে ঘরো না পারলে যুদি ফুরি গুতা ডরাইয়া এক জোড়া দৌড় মারি বারই যায়, আস্তা গাঁও দৌড়াইয়া বিচারি আমার ফুরি গুতারে মারবো। আইজ কিতা অইছে জানইন নি? গাঁওর ভিতরে দৌড়াইতে দৌড়াইতে বেটিয়ে লইয়ার, এর মাঝে আমি যাওয়ার পথে আইয়া আমার সামনে পড়ছে আমার ফুরি। কইন চাই, অত বড় লাঠি একটা আতো। কিলাখান আমার বাচ্চাটা যদি আম্মায় আজকে না দেখতা তে বিশ্বাস করলা না অনে। আমি আম্মারে প্রত্যেক দিন ফোন দিয়া কই, আম্মায় আমার কথা বিশ্বাস করইন না। আজকে নিজের চোখে দেখিয়া তো তাইন বিশ্বাস করছইন যে আমার উপরে জুলুম অর, অত্যাচার অর, আমারে ই অত্যাচার থাকি বাঁচাউক্কা। না, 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 রবু। ও বা, ভাই মেম্বার, ই বেটি তো বাড়তে বাড়তে, মানে বাড়া সীমানা দিয়া পৌঁছি গেছে। ইতা সীমা লঙ্ঘন করিলে রে কাম করউক্কা। ইকটার একটা হেস্তে নেস্তে কঠোর লাগবো। ইকটা যুদি নানি আপনে বালা করি তর্জমা না করিয়া দেখইন, তে দেখা যাইবো একজনর দেখা দেখি আরজনও কিন্তু শিখিলা, দেখ দেখা শিখা অইছে বাচ্চা বুলি। মাথা খান যে হুলাইলো, শরীর খান হুলাইলো, ইগু শরীরে বেদনা ধরতো না। আসলেও তো বা কামালর মা ইগু বেশি বাড়ি গেছে। ই বেটিরে কিতা যে করতাম আমি বুঝরাম না। আর এখান কথা, তুমিও তো চিন্তা করো চাইন, তুমার পরিবারর যে অউ ঘটনাগুলা ঘটের, তুমার ফুয়ার বউয়ে যেখান করের, নিজর পরিবাররে নিজে যুদি কন্ট্রোল কেউ না করতো পারে, বারা মাইনষে কেউ কুন্তা করতো পারতো নায়। অউ যে তুমি তুমার ফুয়ার বউ লইয়া কত অশান্তিত আছো, ইখান কেউরে কইতে পাররায় নি, তারাও তো অলা পড়ি গেছে। আর কামালর মায় আসলেও তো বেশি করিলা। মেম্বার সাব, আমিও তো বউ খাটাইরাম, হি। আইজ পর্যন্ত বউর বায় চউখ রাঙ্গাইয়া কথা কইছি না। বউয়ে কুনুদিন আমার লগে বিয়াদবি করছে না, বুঝছইন? কিন্তু তারা কেমন মানুষ, ঘরর ফুয়ার বউর উপরে যেটা দুনিয়াত নাই, অউ জিনিসটা তারা করের, হে। আপনারা যুদি ইটা দেখিয়া দেইন, তে দেউক্কা, দিবানি আপনারা দেখিয়া, না আমার ব্যবস্থা আমি করতাম, কইয়া দেউক্কা আমারে। অবশ্যই, আমরারে যখন তুমি ইখান হুনাইলিছো, আমরার তো অখন দায়িত্ব তুমার ইখান দেখিয়া দেওয়ার, হে? না কিতা বা? আমি এখান কথা জিজ্ঞাসা করতাম। হ্যাঁ। আচ্ছা, ও বেটি, ও তুমারে যে নাইনি, তুমার হরিয়ে মারইন, দৌড়াইন, বকইন, গালাগালি, বাদ ব্যবহার করইন, তুমার জামাইয়ে কুনু প্রতিবাদ করইন না নি বেটি? চাচাজি, আমার জামাইর কথা কইরা, আমার জামাই তাইন কিতা বেটা নি? এক কথায় চুড়ি ফিন্দা থাকইন। আমার শাশুড়িয়ে তানর সামনে আমারে মারইন, আর তাইন এড়াই এড়াইয়া কইন, "ও সীমা, তুমি দুখ পাইরায় নি?" আমার জামাই বেটা নায়, বেটা যুদি অইতা, তে আমার শাশুড়ি আমারে মারলা না অনে, তাইন চাইয়া চাইয়া দেখলা না অনে। চিন্তা করো, ই ফুড়িয়ে যেখান কর, ইখান তো হাছাউ কর। জামাইর সামনে যখন মারের, জামাইয়ে আরো উল্টা জিকা করের, দুখ পাইরায়নি? তে তো জামাইগু আসলে জুইতর নায়। কিতা কও বা, কদরিছ মিয়া? মেম্বার সাব, আমারে আর কিতা লাগি মাতাইরা কউক্কা চাই? আমারে তো মাতাইরা যে আমি অখন মাতলে তো তিতা মাতমু। ওই যে কাটা ঘাত লবণ যেলা করে আর কি, আমার গেছে লাগের, আমার গেছে ওলাখান করের। অউ যে হেলে নাই, যে দৌড়াইয়া মারের, বকের, গালাগালি। আমি যুদি নাই, আমার আতর কান্দাত পাইতাম। হেলে মারে। বিশ্বাস করো মেম্বার ভাই, রোজা 30টা নায়নি, আমি তাইর উপরে রাখি দিলাম নে। আল্লায় যা করইন, ধরি দিলাম নে একবারে উয়ার। অউ বারাখান ঠিক অইছে নি, কও চাই। বাবা, কম মাতো, নিজরখান ভুলি যিও না। অউ যে একটু আগে তুমারে আনলাম, তুমার ফুয়ায় তুমারে ফিটের, তুমার ঘরর বিচারও তুমি করতায় পারো না, তুমার ফুয়ার বউয়ে তুমারে কিতা করের, তুমি হতা মাত তো ইয়াও না ইয়া আইছো, তারা এখান কর, অখানর উপরে আরো জোগাড় দিরায়, না নি? ও, বুঝছি। তে নিজর ঘরও দাম নাই চাইর পয়সা, নিজর ফুয়ায়ও মাতবা ইয়ে কুদাইয়া। আর অউ বিচারি অকলর গেছে বিচার দিয়া কিতা বিচার আমার করবা কইন চাই? এনো বিচার উচার পাইতা নায়, চল। এরে, এরে, হুনো, হুনো, হুনো। আস্তা কম মাতো রে বা। হুনো, এক মাতে কতখান লাম্বা অইছে দেখছো নি? তান ফুয়ার বউয়ে তান ফুয়ারে, তানরে দাম দেয় না, ইখান অইন্য কথা। আমার তো আর ই ঘটনা নায়, আমারে একটু সুযোগ দেও, আমি তুমার অখানতা দেখিয়া দেই। ই ফুড়িগুর মুখেদি চাইয়া বড় মায়া লাগে। অউ যে মাথা দেখাইলায়, শরীল দেখাইলায়, ইতা দেখিয়া নিজর জান বরদাস্ত মেম্বার সাব, খালি তো অউ শেষ নায়। বিয়ার পর থাকিয়া যেন বিচারির একটা অত্যাচার নির্যাতন, মনো করছিলাম এক সময় না এক সময় ঠিক অইযাইবো। ফুড়িরে বুঝাইছলাম যে রে ফুত, ইতা সব সংসারো অইয়া থাকে, কিন্তু দিনে দিনে, দিনে দিনে খালি অত্যাচারর মাত্রা বাড়ছে। আমার ফুড়িরে ফসাইলাইছে তো, শরীলো কুনতা নাই। ইখান বুঝছি, ইখান বুঝছি। তে আমারে একটা সুযোগ দেউক্কা, আমি ইটা দেখিয়া দিরাম, বাজি। আচ্ছা মেম্বার ভাই, অত অনুরোধ করিয়া যেহেতু কইরা, আপনার কথা আমি রাখলাম, কিন্তু একটা কথা আপনারে সাফ সাফ আমি কইয়া রাখি, অউ ফুয়ার ঘরো কিন্তু আমার ফুড়িরে আর দিতাম নায়, জীবনেও না, জান গেলে গিয়েও না। দরকার লাগে ফুড়ি যুদি একবারে গাঙ্গেদিও কাটিয়া ভাসাইয়া দেওয়া লাগে, তেও দিমু, কিন্তু এই ফুয়ার ঘরো আর দ্বিতীয়বার ফুড়ির সংসার করার লাগি আমি অন্তত দিতাম নায়। আহা, অত উত্তেজিত অইও না ভাবি, অত উত্তেজিত অওয়া বালা নায়। মাটি বায় চাও, রাগ গুসা একটু কমাও, রাগ গুসা দিয়া হকলতা অয় না। রাগলায় তে নিজর বিপদ নিজে আনলায়। এখান কথা কই, ফুরুত্তার জীবন নষ্ট করা যায়, কিন্তু ই জীবন আর ফিরিয়া পাইতায় নায়। একটা দাগ লাগি গেলে বেড়া লাগি যিবায়। কিতা কও বা? ওই রে সোনা, ঠিক। আমি যেখান কই, আমরা এখানতা সুযোগ পাইলে তুমার ইখানতা আমরা দেখিয়া দিরাম। দিমুনে দেখিয়া, একবার ধৈর্য ধরিলাও, সবর করিলাও, মেম্বারর কথাখান হুনিলাও, আমলো নু কথা গেছিন ভালা অইবো। এক কাম করো, ফুড়িগুতারে প্যারাসিটামল খাওয়াও রে গো, বেদনা কমবো নে। আচ্ছা, ঠিক আছে, সপ্তার বাদে তো ময় মুরব্বির কথা রাখা লাগবো। আপনারার কথা আমি রাখলাম, কিন্তু 16 আনা যদি বিচার না পাই, তে আপনারার কথা আমি মনে হয় রাখতাম পারতাম না। ভাবি, আল্লায় ইজ্জত দিতা। আমি খালি অউ সুযোগটা চাইরাম, আপনে যেহেতু আমরারে মানছইন, ইখানতা দেখিয়া দেওয়ার ব্যবস্থা আমি কররাম। আউক্কা, আটি আটি মাতরাম। মেম্বার, অউ যে কইলা, থানা পুলিশ ইতাত যাওয়া ঠিক নায়, গেলে লাম্বা। কিতা করমু, সকলর খায় লাংলে মাটি আমার। আইমুনে রে বাবা, ও তো দিছে যে তাও আর ওই পয়সা। ও বাবা, বেটা, গেছলায় নি তুমার বাপর কান্দাত? কিতা? আমি যে ডিসিশন লইছি রে বাবা, আমি এক কথাও দুলিতাম নায়। আমি যেনো আছি অনো থাকমু। কিতা বে? কিতা বুঝাইলাম তোরে মা তখন? জুয়াব দে, আমার কুনতা কওয়ার নাই। ওগো, তুমার সমস্যাটা কুন জাগাত আমারে অখানতা বুঝাও চাই। তুমি দামান্দর লগে মাততায় কিলা অখানও চিনো না নি, হে? আর ওই যে মাথাত কাপড় উপড় নাই, দামান্দর সামনে আইলে, আমার সামনে আইলে। ও বেটি, তুমি গাঁওর পরিবেশ নষ্ট করাত লাগি গেছো। ও সোনার মাই, অত ভদ্রতা মানুষ, তুমি কই থাকি আইছো রে? তুই পাতারে আতারাইলে? আতারাইরাম না, তুমি আসলে দামান্দর সামনে মাথা উঠছো না। হাছানি, তো তুমার কান্দা থাকি আমি ব্যবহার শিকা লাগবো? আচ্ছা, তুমার কথা বাদে হুনমুনে, তুমার কাছে ব্যবহার শিখমুনে। আগে আমারে তুমি দামান বেটা কও, গেছলায় নি তুমার বাপর কান্দাত, কিতা অইছে মাত? আম্মা, আমি খুব চেষ্টা কররাম, আর চেষ্টার কুনু ত্রুটিও কররাম না, কিন্তু আব্বারে তো মানাইতাম পাররাম না। আপনে বিশ্বাস করতা নায়, কিতা না করছি আমি আমার আব্বার লগে, কিন্তু কুনতা থাকি তো তানরে গলাইতাম পাররাম না আমি। ও, হাছানি, তুমার বাপরে কুনু লাখান গলাইতায় পারছো না। বালা রে, এক কাম করো। মাইয়ে যেখান কই অখান হুনো। তুমার বউগুতারে লইয়া রানি, তুমার দুই চউখ যেবায় যায় অবায় যাওগি। আমার ঘরর ভাত অত হস্তা নায় যে খালি খাইতা আর হুততা। তুমার ঘরর ভাত হেও তো খাবার লাগি বইছে না। তার ঘরো কিতা কম আছে নি? তার বাপর কিতা ভাত কম আছে নি ঘরো? তুমি এনা চাইল করি আনি অনো হারাইছো ফুড়িরে আর দামান্দরে। শরম করে না নি বেটি, হে? দে রে বা হুন, তোরে এখান কথা কই। তোরে আমি এখান কথা কই, ইনো আমরা হরি দামান্দে মাতরাম, হুদার খান মাঝখানো হামাইস না। হে আর আমি বুঝাম, তুই কেনে ইনো মাঝখানো মাতরে রে বাবা? আম্মারে গো, প্লিজ, চিল্লাচিল্লিটা করিও না। ই তারে দোষারোপ কররায় কেনে? হে তো আমার লগে আছিল। আমি যতটা আমি আমার আব্বার লগে করছি, সবটা হে দেখছে। আর অউ যে কইরায়, আমি লইয়া যাইতামগি চুমকিরে। আমি যুদি চুমকিরে লইয়া যাইগি, আমি যদি চুমকিরে লইয়া যাইগি, আমার আব্বা কতটুকু খুশি অইবা, আপনারে বুঝাইতাম পারতাম না, বুঝছইন নি? আমি যা চাইমু আমার আব্বায় তা দিবা, আমি যদি চুমকিরে লইয়া যাইগি। হাছা নি, তুমার বাপর কাছে যেতা আবদার করবায়, তুমার আব্বা এতা পূরণ করবা। বাহ, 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 খুব সুন্দর কথা রে। যাও তুমার বেটি লইয়া, কুনু সমস্যা না। তবে একখান কথা আমি কইয়া দেই, সুজাসুজি আমার মুখে হুনো, আমি কিতা কই। তুমার বেটি লইয়া যাওয়ার পরে আমার বাড়ির ত্রিসীমানাত যেন তুমারে আর আমার ফুড়িরে দেখি না, সুজাসুজি। ইলা এক ফুড়ি পেট পুষে ফালাইলেও কুনু সমস্যা নাই, এলে না। আপনে পারবা গো মাই, আপনে পারবা। কারণ আপনে যে মানুষ, আপনার দ্বারা অসম্ভব কুনতা নাই, সবটাউ সম্ভব। আর যদি তারেক বাড়ি থাকি বারইয়া যায়গি, মনো করইন নি আবার আইয়া হামাইমু, আর আইয়া আমার হামাইতাম। মাথা নুন। ওবা, ওবা, মাথা গরম করিস না। তুই তো বেটা বেয়াদব। হড়ির লগে কিলা মাতিন তুই জানোস না। ও চাচি, অইছে কিতা, অখন তা কছাইন গো। বাবারে পুতরে, তুমি যেহেতু হুনতা চাইরায় তে আমি তুমারে কই। আমার ভাই আকি থাকইন কাতার। একটা ভিসা পাঠাইয়া দিছইন। 3 লাখ টেকা খরচ যায় আকি। আমি 1 লাখ দিরাম, আমার ভাইয়ে 1 লাখ দের, আর তারে উঠিয়া কইছি যেলা পারে তার বাপর কাছ থাকি আরো 1 লাখ মিলাইতো। অউ অখান রে পুত, আর কুনতা নাই। ও, ইখান অবশ্য হে আমারে কইছে গো, কিন্তু কথা কিতা জানো নি? হে নু এক মুরুগরে 10 বার জবো করি নিছে। মানে কিতা জানো নি? তুমার তানর কথা কইয়া, হে বিদেশর কথা কইয়া, অন্তত পক্ষে পাঁচবার বেটার কাছে পুঞ্জি আনছে, আনিয়া খাইছে। এখন নু বেটায় বিশ্বাস করের না। এখন তুমি তাইন এক কাম করো, তুমি যাও, তার বউরে লইয়া গিয়া বুঝাই বাজাইয়া কও, বুলে, "ওলা এটা পাইছি, আপনে আপনার ফুয়া টাইন টেকা দেইন না, দেইন আমার টাইন দেউক্কা, আমি এর দায়িত্ব নিলাম, আমি গ্রান্টার 1 লাখ টেকার, আমি আপনার যদি বিদেশ পাঠাইতাম না পারি আপনার ফুয়ারে, আমি আপনার 1 লাখ টেকা আপনার টাইন আনিয়া দিলাম।" অয় আম্মা, মইনুদ্দিনে ঠিকউ কইছে। কারণ আমি একবার না তো কয়েকবার আব্বার গেছ থাকি অলা ধান্দা বান্দা করিয়া টেকা আনিলাইছি। এখন আমি যা কই আম্মা, আমার আব্বায় বিশ্বাস করইন না। এক কাম করইন না কেনে, মইনুদ্দিনে কইছে তো, একটু তো আমার লগে আইন না কেনে। আপনে যদি আব্বারে বুঝাইয়া কইন, অবশ্যই আপনার কথা আব্বায় না করতা নায়, অবশ্যই দিবা। প্লিজ আম্মা, অখানতা করইন না কেনে। হায় রে বাবা রে, ইলা যদি কীর্তি কাহিনী তুমি করিয়া থই দিছো, ইখান তো তুমি আমারে কইছো না। তুমি তো আমারে বুঝাইয়া কইতা পারতায় যে, "মাই গো, আমি যদি আমার বাপর কান্দাত গিয়া টেকা খুজি, আমার বাপে দিতা নায়, তুমি গিয়া কও আমার বাপে দিবা, তে তো আমি যাইতাম পারি।" আম্মা, কেন অখানতা করইন না কেনে? ইখানতা করলে আমি মনো করি ভালা অইবো। বিশ্বাস করবা কি না জানি না। আমি আমার বাপর লগে যে ব্যবহার করছি, কুনু ফুয়ায় তার বাপর লগে ইলা ব্যবহার করে না। কিতা করছে? এক পর্যায়ে আমি তান বুকুর উপরে উঠি গেছি, অউ টেকার লাগি। কিন্তু তাইন টেকা দিতা চাইরা না। তুই আমার দামান কইতে আমার শরম করের বেটা। বিয়াদবর এক শেষ অই গেছস তুই। কিতা মাতস? বাপর বুকুর উপরে উঠি গেছস? হে? না, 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 ইখান তো তোর করা ঠিক অইছে না রে বাবা, আমি তো মানিয়া নিলাম না। আচ্ছা, আচ্ছা, যাও কিনা কেনে এটা আবার কষ্ট মষ্ট করিয়া। বাবারে, হুনো, আমার দুই একটা কাম রইছে, আমি গেলে একমাত্র শুক্রবারে যাইমু, এর আগে আমি যাইতাম পারতাম না। আমার সুজা মাইনষর সুজা যাও। আজকে বুধবার, কাইল বৃহস্পতিবার, পরশু শুক্র। আচ্ছা, যাও, শুক্রবারেও যাও। না কিতা? আচ্ছা। জি আচ্ছা, আম্মা, অখানতা করউক্কা। বুঝছইন নি? আর আমারে আর অভিশাপটা দেইন না যেন। আচ্ছা রে বাবা, অভিশাপ, অভিশাপ কত হেলা মানুষ কি আইলো আর গেল। এ কামাল, অনো উবা চাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা, ওবা, তুমি কিতা বা অত করে পড়ি দিলায় নি? তোর মা ইতা কিতা লাগাইছে? ইতা তো আমি জানি না, আম্মায় জানইন। না, না, তুমি কুনতা জানো না রে সোনার পুত। তুমি তো জিকাইলো খালি, আমি কুনতা জানি না, আম্মায় জানইন। ও বেটা, বিয়া তুমি করছো না তোমার মায়ে করছইন? আম্মা করাইছইন। এ রে বুড়বক, বুড়বক, তুই কবুল তুই কইছস, বউ লইয়া তুই খাইতে, তুই জামাই বেটি বউ, তুই যদি জানোস না, কে জানতো? বিয়া কইতে না খালি মেলা ধরা মাই আসা, মাথাও ঘুরে। ছি, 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 ছি বেটা। তোমারে বেটা কইতেও আমার ঘিন্না করে, হ্যাঁ? তোমার চকুর সামনে তোমার বউরে তোমার মায়ে দিনে রাইতে অত্যাচার নির্যাতন করইন, তুমি কিচ্ছু মাতো না, তুমি বেটা নি না আর কুনতা? আম্মা, আপনে থামউক্কা, উল্টা পাল্টা মাত মাতবা না। আমার আম্মা আমারে সকলতা কইছইন, আমার আম্মায় আপনার ফুড়িরে মারইন না, আপনার ফুড়িয়ে সীমা, তুই আমার আম্মারে কন্তিতি মারছত না, আমার আম্মা সবতা কইছইন। খবরদার দামান, খবরদার, আর এক কথাও তুমি কইও না, হ্যাঁ? ইজাত ফুড়ি আমি জন্ম দিছি না, আর এই শিক্ষা দিয়া বড় করছি না। আম্মা, তোমার কসম খাইয়া কইরাম আম্মা, আমি ইলা বিয়াদবি করতাম পারতাম না। আর আম্মারে আমি কন্তিতি কেনে মারতাম? আমি জানি রে পুত, আমি জানি। আমি তোরে পেটো লইছি বেটি, আমি তোরে হুরু থাকি বড় করছি, আমি তোরে চিনি না নি, হ্যাঁ? একবারে মিছা কথা। ও বেটা, তোমার মার কথা ফটফটি কানো লইলায়। আর দিনর দিন রাইতর রাইত তোমার মায়ে যেন আমার ফুড়িরে অত্যাচার নির্যাতন করলো, চউখো দেখিয়া তো তুমি প্রতিবাদ করলায় না। কেনে মারতাম? আমার আম্মা তো আমারে বিয়া করাইছইন, তাইন যেটা কইবা অটো। বাবা রে বাবা, তুমি অইলায় গুহাওরা গরু, বুঝছো নি? ভাবি, আমি যেখান বুঝলাম, ই যে বাট লাগছে, ই পাগলর লগে মাতিয়া কুনু লাভ অইতো নায়। হেলেনার লগে মোকাবেলা করা লাগবো। মেম্বার, কিতা কও? খাড়াও, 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 খাড়াও। উহা কিন্তু টান শিয়ান নায়, সুজা সাফা। উহা কিন্তু অয়। আখলে কিন্তু ফুরফুরা না, দুর্বল আছে। একটা জিনিস ইঙ্গিত দেখিও, মুড়ো ধরলে ডেগর গন্ধ আয়। যা রটিব তা ঘটিব, যা ঘটিব তা রটিব। কিতা কইছে? তার মারে কিন্তু সাপড় দি মারছে। অখানো কিছু তর্জমা করো না কেনে? হ্যাঁ? যা মাতছইন আর মাতাউক্কা না, বুঝছইন নি? আর মাতাত যাউক্কাও না। অখন না বুঝলাম নিজর ঘরো কিতার লাগি আপনে দাম পাইন না, হি? বয়স অইছে, কিন্তু বুদ্ধি জ্ঞান আপনার বহুত কম। অউ যে আপনে যে কথাখান গুজুর গুজুর ফুসুর ফুসুর করি কইলা, হে, দুষ অকলর আছে। আমার যে বাইচ্চা, আমার বাইচ্চাগুতা বুঝছো নি, তার আদর্শ চে আলাদা। আর অউ যে বেটা দেখরায়, বেটা অইলে একবারে ভিতরে মারিয়া সোনা বন্ধু বেজার অইও না, উন্দা গরু গু খাইবার দম। বেটায় সবটা বুঝে, খালি আমার ফুরির ব্যাপারটা বুঝতো চায় না। ভাবি, হুনো, কদরিস ভাইয়ে যেনে হিটান টান রাখেন, ইখান হয়তো তুমার জানা নাও থাকতো পারে। অউ যে তুমার যে বিয়াইন যে, ই বিয়াইন তানরও তো বিয়াইন সম্পর্কে। ইখান তাইন ভাংতা চাইন না, লুকাইয়া রাখইন। কিতা লাগি রে বাবা, আমি চাইয়ার না রে বা, ইখানতা বাসাইতাম, বুঝাইতাম, আসলে আমি অপারগ। আর লুকাউক্কা না, বুঝিলাইছি। তে তো এক গোয়ালর গরু অকল, হেই, জাতর ফাস তো গাদ্দায়ও টানে। ও আম্মা, তাইন মনে অয় তারেক ভাইসাবর বাপ। কিতা বা চাচা? ওই বেটি, আর কিতা বা চাচারে জিকানি লাগতো নায়। টেক অইলে যে টেংরা পর্যন্ত যাও না গো মাই, হি? বয়স তো অন্যান্য দিন দিন। আমরার তো আর বয়স কম অইছে না। চুল তো বাতাসে বাকছে না, বয়সে বাকছে, সবটাউ বুঝি। ভাবি, হুনো, হিনো আমার এমনেও যাওয়া দরকার। তার মার লগে আমার বউত দরকার আছে, বউত মাত আছে। এক কাম করি, ইনো নাও ভাইয়া, আমরা এক কাম করি রে, আইও, গেলেগি তুমার ওটাও একটা লাইনো পড়ি যিবো। আমারে তুমি নিয়া যাইছা, তোমার গাতো আড়াই দি। আল্লাহ, আমি আছি তো। সামাল দিতা পারবায় নি? আট বেটা, তোর মা বাড়িত নি? চাচা, আমি বাড়িত যাইতাম। আমি যাইতাম নি। ও বেটি, আমি আছি নু কইলাম। চল রে পুত, ওখান করে, ওখানর একটা শেষ হোক, শেষ সীমানা পর্যন্ত পৌঁছাই। শেষ না করিয়া তো শান্তি নাই আমার। আও, আও, আও। আয়, এখানে শেষ অই যাও। মাঝে যদি উল্টা পাল্টা করে, আমার এমনু তো নাই নরম অই গেছে, ধাক্কা মারলে নু আর উঠতাম না, ওই। ও বন্ধু, খাড়া রে বা। বিশ্বাস কর, মনো এক জেরাও শান্তি পাইরাম না। ওই যে তুই লগে থাকায়, আমার হরিরে তো আমি বুঝাইতাম পারছি। কিন্তু মেইন ঘটনা তো ইনো নায়। কইছইন নানি শুক্রবারে যাইবা। গিয়া আব্বায় নি মানবা, আব্বারে নি বুঝাইতা পারবা। আমার তো অউ টেনশনে মাথা উঠা। এই বেটা, কিতা মাতস? তোর আব্বায় তোর হরির কথা হুনতা না কেনে? 100 বার হুনবা বেটা। বন্ধু, তোরে আমি কিলা বুঝাইতাম? আমার আব্বায় আমার হরিরে তো দুই চউখে দেখতা পারইন না। একবার দুইবার নায় তো বারবার আমার হরি আব্বার লগে বেইমানি করছইন। আমার হরির কুনু মাত হুনিয়ারলেউ তো তাইন তেলে বেগুনে জ্বলি যায়। এখন হরিরে তো বুঝাইয়া দিলাম, এখন তো আমার আব্বায় মানতা নায় রে ভাই, বিশ্বাস। ও, তার মানে তুই অখান কইতে চাইরে। তে তোর হরিয়ে বারবার তোর বাপরে খাইয়া আছে, না নি? বিশ্ব বেইমান তোর হরি। তে তো আর অইতো নায় বেটা। আর কিতা অত টেনশন করি, আসলে আমার মাথায় কাম করের না। আমার দায়িত্ব তো আমি শেষ করি লাইছি। আমার দায়িত্ব যেখান টেকা আনতাম আছলাম আমি, আমি তো পারছি না, আমার হরিরে বুঝাইয়া কইছি। এখন তানরে দায়িত্ব দিছি, তাইন যদি আনলে আনউকা, না আনলে না, কিন্তু তো আমার আর কুনতা করার নাই। অউ কথাত তুমি থাকি যাও, তানরে বুঝাইয়া দিছি, তাইন যদি বুঝাইয়া আনতা পারইন তুমার বাপর কাছে আনবা, তুমি যাইবায় বিদেশ, আর যদি না আনতা পারইন, তাইলে তুমি তুমার বাড়ি এখানো যাইবায়, গাট্টি গুট্টি অইয়া। এখন ঘুমতে। আয়। ইতা হুনিয়া তো অখন আমার আখলে কুনতা ধরের না, কিতা করতাম? এক কাম করো, কাম নাই অত ঝামেলা করার, তারারে থানাত দিলাও, আইনে যে ব্যবস্থা নেয় নিবো নে, তারা থানা আলা লইয়া শেষ করবো নে। রাখো রে বা, বন্ধ করো, খালি মাইনষরে তুমি লাম্বা পথ দেখাও। থানাত গিয়া কিতা করতো? থানাত গেলে জিনিসটা আরো বড় অইবো না নি? অততা মাতিও না, দেখি কিতা করা যায়। তে দেখো তুমি তুমার মাতো, আমারে তুমি যা পারো আটকি যাও, তে আমারে মাতাইও, আর না পারিমান শক্তি আমারে মাতাইও না। অইছে, বন্ধ থাকো। মেম্বার সাব, আমি যা বুঝার বুঝিলাইছি, বুঝছইন নি? আপনারারে দিয়া অইতো নায়, যেহেতু আপনারারে দিয়া অইতো নায়, আমার সময় হুদু উদাউদি নষ্ট করিয়া লাভ নাই। থানার ওসি অইলা আমার বড় ভাই, আমি আমার বড় ভাইর গেছে বিষয়টা খুলিয়া কইমু, বড় ভাইয়ে যা করার করবা, আপনারার আর লাগতো নায়, আপনারা যাউক্কা গিয়া। আল্লার দুয়াই রে গো বিয়াইন, আমারে ই বিপদো আনো ফালাইও না। পুলিশ উলিশ আমি খুব ডর ডরাই। কিতা গো হেলেনা, কুনতা বুঝলাম না। অত সকাল গেল গিনি তোর বাতাস? আমি তো বুঝছি তুই ইখান মানতে নায়, আরো তেলে বেগুনে জ্বলিয়া উঠবে। অখন দেখি তুই নিজর আখলে নিজে ধরা দিলাইলে। বাহ, গুন্ডামি হক্কলখান অয় না, বাঘর উপরে কাক আছে কয় না রে। করতা পারইন, আর বউর লগে বেটাগিরি, গরো বেটাগিরি। অনো করতা পারইন, আওয়াল দাগিরি, শক্তি দেখাইতা পারইন, জোর খাটাইতা পারইন। এর লাগি থানার পুলিশর লগে কিতা জোরা শক্তি দেখানি যায় নি? অখানউ তো বুঝলাম। এখন কও চাইন, সমাধান ইটা তুমি করবায়, নি না বিছাড়িয়ে বিছাড়ির পথে করতা? আমি তো কইলাম, অউ কানো ধররাম, অউ কানো ধরিয়া উঠবস কররাম। আর কুনুদিন নানি আমার ফুয়ার উপরে আত তুলা তো দূরর কথা। অউ বড় শক্তি আমি চাইতাম না। আমার গেছে চাইলে তো অইতো নায়, তুমি তো আমারে কইরায়, তুমি তো কইতায় জাগাত। দেখো, বিছাড়িয়ে নি বিছাড়ির ফুড়ি দিয়া যাইন তুমারে। জি না মেম্বার সাব, আমার ফুড়ি আমি আর জান থাকতে আমার এ ঘরো দিয়া যাইতাম না। বইন গো, আমি দরকার অইলে তুমার পাও ধরমু। তারা ধরো নিতা জেলুল দেখাইও না, আমি তো ডরাই রে গো বইন। কথা দিলাম তুতারার সামনে, কুনুদিন তুমার ফুড়িরে কুদাম মারা তো দূরর কথা, বড় চোখে চাইতাম না, তুতারার সামনে কথা দিলাম। আচ্ছা বিয়াই, তুমি যে যা করছো আমার ফুড়ির লগে, তুমি নিজে কও তুমার বিবেক থাকিয়া, অউ ঘটনা যদি তুমার ফুড়ির জামাই বাড়ি তাই তুমার ফুড়ির লগে করতো, তে তুমি কিতা মানিয়া নিলায় নি? ঠিক কইছো। ও তো ফুয়াগু কত সহজ সরল। হে কিন্তু অতাত নাই, অলিকো বলিকো কুন্তাতো নাই। যা করছো তুমি করছো। ও তুমার বিয়াইনরে বুঝাইয়া দেখো পারো নি। ফুড়িগুতারে দিয়া যাও, আমি কইলাম তার জীবনে আমার ফুয়ার বউরে, কুনু সময় ফুয়ার বউর চোখে দেখো। এখান কথা কই। এখান কথা। আমি এখান কথা আমার বিয়াইনরে কই। হুনউক্কা। আমার ফুড়ি দিয়া যাইবো বই, ঠিক আছে। কিন্তু আমি যাতে জীবনে আর হুনি না যে আমার ফুড়ির লগে তুমি অউ ধরনর ব্যবহার করছো, আমার ফুড়ি সুখে শান্তিয়ে থাকার লাগিয়া, তুমার তানরে দেখিয়া, আচার আচরণ দেখিয়া বিয়া দিলাইছলাম আমি। বিয়া মনো করছিলাম যে নিজে শান্তিতে থাকবো। অখন দেখা যায় ফুড়ি বিয়া দিয়া আমি নিজে আরো বড় অশান্তিত থাকি। আম্মা, আপনে হাছা কইরা তো আমারে আর মারতা না গো মা, ইও তো তুমার মার সামনে কইলাম, এর বাদে সবর সামনে কইলাম। জীবনে হাত তো তুলা দূরর কথা। ভাবি, এক কাম করউক্কা, আগে তো আমি ইতা অত খোঁজ খবর রাখছি না। আমি মেম্বার হিসাবে আমারও কিছু দায়িত্ব আছে। আমি এখন থাকি কথা দিলাম, আমি অন্তত 2 দিন 4 দিন পরে একবার আইয়া ফুড়িরে দেখিয়া যাইমুনে। আর তাইন কুন্তা করলে ইটা দেখিয়া দিমু আমিও। ওবা মেম্বার ভাই, জবানে কয় আর জমিরে দেখে, তাইন যেছিন কইছইন অকছিন কথা কার কাজ নাই নি, আমলও যেন রাখইন। তবে এখান কথা, গাধায় পানি খায়, গুলা করি খায়।